కెప్టెన్, ముందు మంచుకొండ ఉంది. వెంటనే ఓడ దిశను మార్చండి. పూర్తిగా ఎడమ వైపుకు తిప్పండి. ఈ ప్రయాణం ఎప్పటికీ గుర్తుండిపోతుంది. మంచుకొండ, ఓడను వెంటనే పక్కకు తిప్పండి. ఇంజన్లు ఆపండి. అసలు ఏం జరిగింది? దయచేసి అందరూ శాంతంగా ఉండండి. లైఫ్ బోట్ల వైపు నడవండి. జాగ్రత్త, నేను మిమ్మల్ని పట్టుకుంటాను. అధైర్యపడకండి. మనం అందరం సురక్షితంగా చేరుకుంటాం. భయపడకు బాబు, మనం అందరం బాగుంటాం. ఏమైంది? అందరూ ఎందుకు పరిగెడుతున్నారు? భయపడకండి, నేనున్నాను. రండి. ధైర్యమే మన బలం. ధైర్యంగా ఉండండి, ఏం కాదు. టైటానిక్ ప్రయాణం ముగిసింది. కాని దాని కథ ఎప్పుడూ నిరాశపరచదు. ఇది మానవ కలలకు, ధైర్యానికి ప్రతీక, మరియు ప్రకృతి శక్తికి ఇది సాక్ష్యంగా నిలిచింది. ఆ టైటానిక్ ప్రయాణం ఒక అద్భుతమైన గాథ. కాని కాలక్రమేణా అది ఒక చరిత్రగా మిగిలిపోయింది.